నా ప్రియమైన బిడ్డ, నీ గుండెలో దాచుకున్న నొప్పి నాకు తెలిసినదే. నువ్వు మౌనంగా పడుకున్నప్పటికీ నీ కన్నీరు నా కళ్లలో కనిపిస్తుంది. నీ బలహీన శరీరం నిన్ను అలసింపజేస్తున్నప్పటికీ నువ్వు ఒంటరిగా లేవు. నీ ప్రతి శ్వాసలో నేను నీతో ఉన్నాను. నువ్వు ఆలోచిస్తున్నావు, నా ఆరోగ్యం ఎప్పటికి తిరిగి వస్తుందా? నా గాయాలు ఎప్పుడైనా నయమవుతాయా? కాని విను నా బిడ్డ, నా వాక్యం జీవమును ఇస్తుంది. నేను చెప్పుచున్నాను, నేను నీ వైద్యుడను, నేను నీ స్వస్థతను. నీ ఎముకలు బలహీనమైనా నేను వాటిని బలపరుస్తాను. నీ రక్తంలో నూతన జీవం నింపుతాను. నీ నరాలు అలసిపోయినా వాటిలో మళ్లీ శక్తి ప్రవహింపజేస్తాను. నువ్వు నడవలేకపోయినా నేను నీ పాదాలను నిలబెడతాను. నువ్వు నిలబడలేకపోయినా నా చేయి నీకు ఆత్మవిశ్వాసమును ఇస్తుంది. భయపడకు నా బిడ్డ. ప్రతి రాత్రి చీకటిలో నువ్వు నిశ్శబ్దంగా విలపిస్తున్నావు. ఆ నిశ్శబ్ద కంఠం నా చెవిలో ప్రార్థనగా వినిపిస్తుంది. నీ మనసులో దాచుకున్న భయం, ఆందోళనను నేను తొలగిస్తున్నాను. ఆ బరువైన ఆలోచనలను నా కాళ్ల దగ్గర వదిలేయి. ఎందుకంటే నా శాంతి నీ హృదయాన్ని నింపుతుంది. నా సాంత్వన నీకు నూతన బలాన్ని ఇస్తుంది. నా స్వరము నీ ఆత్మలో చెప్పుతోంది, నేనున్నాను, భయపడకు నా బిడ్డ, నేను నీతోనే ఉన్నాను అని. నీపై నా చేయి ఉంది. నీ శరీరంపై నా జీవం ప్రవహిస్తోంది. నీ చుట్టూ ఉన్నవారు నిన్ను ఓదార్చలేకపోయినా నా వాక్యమే నీకు మందు. నా వాగ్దానమే నీకు ఆశ. నా ప్రేమే నీకు బలము. నువ్వు రేపటిని చూసి భయపడకు.